ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ట్రాక్టర్ గురుజీ ఛానల్లో ప్రకటించాలంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ ట్రాక్టర్ యొక్క ఫొటోస్ ఇంకా వీడియోస్ అనేవి పంపించగలరు ఎవరికైనా ఇంట్రెస్ట్ ఉన్నట్లయితే. ఓకేనా? నమస్తే రైతన్నలారా, ఈ వీడియోలో నేను మీకు సొనాలికా 740 DA బండి అనేది సేల్కి అయితే తీసుకురావడం జరిగింది. మరి ఈ బండి మోడల్ చూసుకుంటే 2008, అంటే ఇప్పటికి మనకి 12 సంవత్సరాల వెనకమాల బండిని చెప్పుకోవచ్చు. మరి ఈ బండి అయితే అమ్మకానికి అయితే పంపించారు. మరి దీని ధర చూసుకుంటే 1,50,000 అయితే అడుగుతున్నారు. ఇది ఫిక్స్ అమౌంట్ అన్న, అసలు బేరం అయితే ఎవరు ఆడకండి అని చెప్తున్నారు. మరి ఇది ఎక్కువ మొత్తంలో మీకు అనిపించినట్లయితే మరి మీరు ఎంత ప్రైస్కి అడగాలనుకున్నారో ఆ ప్రైస్కి అయితే అడగండి. ఆయనకి ఇచ్చే ఉద్దేశం ఉంటే ఇస్తారు, లేకపోతే లేదు. మరి ఆయన మాత్రం ఇది బేరం ఆడకండి, ఇది ఫిక్స్డ్ రేట్ అనేది వాళ్ళైతే కరాఖండిగా చెప్తున్నారు. ఓకేనా? మరి ఇది ఉన్న లొకేషన్ చూసుకుంటే మనకి తెలంగాణ రాష్ట్రం, ఇది తెలంగాణ రాష్ట్రం, అలాగే వరంగల్ రూరల్, ఇది నర్సింపేట మండలంలో అయితే ఈ బండి ఉండడం జరిగింది. అంటే తెలంగాణ జిల్లాలోనే, తెలంగాణ రాష్ట్రంలోనే ఈ బండి అయితే అందుబాటులో ఉంది. మరి ఎవరికైనా కావాలనుకుంటే ఈయన ఫోన్ నెంబర్ అనేది వీడియో టైటిల్లోనే ఇంకా వీడియో డిస్క్రిప్షన్లోనే ఇస్తా. ఫోన్ చేసి మరింత సమాచారం అడిగి తెలుసుకుంటే రేటు విషయం కానీ బండి కండిషన్ కానీ. ఓకేనా?